దేశంలో చిన్నారుల పాలిట ప్రాణాంతకంగా మారిన దగ్గుమందు కోల్డ్ డ్రింక్ పై ఒక్కో రాష్ట్రం బ్యాన్ విధించుకుంటూ వెళ్తుంది. తాజాగా ఈ జాబితాలో కేరళ, తమిళనాడు చేరాయి. ఈ దగ్గుమందు ఉపయోగించిన తర్వాత రాజస్థాన్, మధ్యప్రదేశ్లో 11 మంది చిన్నారులు చనిపోయారు. కోల్డ్ డ్రింక్ తీసుకున్న తర్వాత పిల్లల్లో కిడ్నీ సమస్యలు వచ్చాయి. వెంటనే ఆసుపత్రికి తీసుకువెళ్లినా ఉపయోగం లేకుండా పోయింది. మధ్యప్రదేశ్లోనే అత్యధిక మంది పిల్లలు చనిపోయారు. తమిళనాడులోని కంచీపురంలో కోల్డ్ డ్రింక్ తయారైంది. ఇక్కడున్న శ్రేసన్ ఫార్మాలో దీనిని తయారు చేసి మధ్యప్రదేశ్, రాజస్థాన్కు సరఫరా చేశారు. అప్రమత్తమైన ఈ రెండు రాష్ట్రాలు దగ్గుమందు కోల్డ్ డ్రింక్ ఉపయోగాన్ని ఆపేసింది. సిరప్ను ల్యాబ్కు పంపి టెస్ట్ చేయించింది. ఇందులో ప్రమాదకర రసాయనం థైలిన్ గ్లైకల్ మోతాదుకు మించి ఉన్నట్లుగా గుర్తించారు నిపుణులు. ఇది చాలా డేంజర్ రసాయనం. మిక్సింగ్లో ఏ మాత్రం లెక్క తప్పినా కిడ్నీలపై వెంటనే ఎఫెక్ట్ పడుతుంది. పిల్లలు తట్టుకోలేరు. మధ్యప్రదేశ్, రాజస్థాన్లో చనిపోయిన పిల్లల విషయంలో కూడా ఇదే జరిగింది. శ్రేసన్ ఫార్మాలో తమిళనాడు అధికారులు తనిఖీలు చేశారు. తాజాగా కేరళ, తమిళనాడు రాష్ట్రాలు సైతం కోల్డ్ డ్రింక్ వినియోగాన్ని బ్యాన్ చేసింది. పరిస్థితి తీవ్రతను దృష్టిలో పెట్టుకుని కోల్డ్ డ్రింక్ ను దేశవ్యాప్తంగా బ్యాన్ చేస్తారని ప్రచారం జరుగుతుంది. అయితే శ్రేసన్ ఫార్మా తయారు చేసిన కోల్డ్ డ్రింక్ మంచిదేనని కొందరు కితాబివ్వడం విమర్శలకు దారి తీస్తుంది. 11 మంది చిన్నారుల ప్రాణాలు తీసిన వాటిని ఏమీ పట్టించుకోకుండా పరీక్షల్లో కోల్డ్ డ్రింక్ లో డైథిలిన్ గ్లైకాల్ మోతాదుకు మించి ఉందని తెలిసినా కూడా క్లీన్ చిట్ ఎలా ఇస్తారని ప్రశ్నల వర్షం కురుస్తుంది. ఈ విషయానికి సంబంధించి పూర్తి అప్డేట్స్ మా ఇన్పుట్ ఎడిటర్ శ్రీకాంత్ అందిస్తారు. శ్రీకాంత్. వరలక్ష్మి, గుడ్ మార్నింగ్. మహారాష్ట్ర, మధ్యప్రదేశ్ లో 11 మంది పిల్లలు చనిపోయారు. ఇందాక మీరు చెప్పినట్టు దగ్గుమందు తాగడం వల్ల ఈ చిన్నారులు చనిపోయారు అన్నటువంటి ప్రచారం దేశవ్యాప్తంగా ఇప్పుడు ఆందోళన కలిగిస్తోంది. ఇట్లా నేపథ్యంలో ఈ చిన్నారులకు దగ్గుమందు వాడకం పైన కేంద్ర ప్రభుత్వం కీలకమైనటువంటి హెచ్చరిక ఇచ్చింది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు వాడొద్దంటూ కూడా కేంద్ర వైద్య ఆరోగ్య శాఖ హెచ్చరించింది. అయితే కేంద్ర వైద్య ఆరోగ్య శాఖ చేసినటువంటి పరీక్షలో ఆ దగ్గుమందు శాంపిల్స్ లో చిన్నారులను చంపేటటువంటి ప్రమాదకరమైనటువంటి రసాయనాలు ఏవి కలవలేదని కూడా కేంద్రం నుంచి తేలడం కొంత గమనార్హం. అయితే దీని వెనకాల కారణం ఏంటైనా కానీ ప్రస్తుతానికి మాత్రం ఆ కోల్డ్ డ్రింక్ ని వాడొద్దంటూ కూడా కేంద్రం ఇప్పటికే చెప్పింది. దగ్గుమంది ఇవ్వొద్దంటూ కూడా. మధ్యప్రదేశ్ లో హింద్వారా జిల్లాలో 15 రోజుల గ్యాప్ లోనే 9 మంది చిన్న పిల్లలు కిడ్నీలు ఫెయిల్ అయి చనిపోయారు. కిడ్నీలు ఫెయిల్ కావడానికి కారణం పిల్లలకు తాగిపించినటువంటి దగ్గుమంది అన్నటువంటి ప్రచారం జోరుగా నడిచింది. అటు రాజస్థాన్ లోని సికార్ జిల్లాలో కూడా కొన్ని రోజుల కింద ఆర్గాన్ ఫెయిల్యూర్స్ తోటి 2 పిల్లలు చనిపోయారు. ఈ 2 రాష్ట్రాల్లో పిల్లల మరణాలకు దగ్గుమందు కారణం అన్న ప్రచారం నడిచింది. దీంతో పిల్లలకు దగ్గుమందు తాపించేటువంటి తల్లిదండ్రుల్లో ఒక భయం కనిపిస్తోంది. మధ్యప్రదేశ్ లో చనిపోయినటువంటి 9 మంది పిల్లల్లో 5 పిల్లలకు కోల్డ్ డ్రింక్ అనేటువంటి దగ్గుమందును, ఒకరికేమో నెక్స్ట్రో సిరప్ వాడినట్లు కూడా తెలిసింది. ఈ కారణంతో డెక్స్ట్రో, మెథాఫాన్ అట్లాగే హైడ్రోబ్రోమైడ్ సిరప్ బ్యాచ్ లను కూడా అత్యవసరంగా పరీక్షలు జరిపారు. దగ్గుమందులుగా వాడుతున్నటువంటి ఈ సిరపుల్లో కిడ్నీలు ఫెయిల్ అవ్వడానికి కారణమైనటువంటి డైథిలిన్ గ్లైకాల్ అట్లాగే ఇథిలిన్ గ్లైకాల్ రసాయనాలు లేవంటూ కూడా పరీక్షా ఫలితాలు నిర్ధారించాయంటూ కేంద్ర వైద్య ఆరోగ్య మంత్రిత్వ శాఖ ఇప్పటికే స్పష్టం చేసింది. సో ఈ ఫలితాలను సెంట్రల్ డ్రగ్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్, మధ్యప్రదేశ్ స్టేట్ ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ కూడా ధృవీకరించడం జరిగింది. అయినప్పటికీ మధ్యప్రదేశ్ రాష్ట్రంలో కొన్ని దగ్గుమందుల అమ్మకాలు నిలిపివేశారు. ప్రస్తుతం ఇప్పుడు జలుబు, జ్వరం లాంటి ఫ్లూలతోటి బాధపడుతున్నారు. ఆల్మోస్ట్ 1420 మంది పిల్లలను అధికారులు నిశితంగా పరిశీలిస్తున్నారు. సో ఇట్లాంటి నేపథ్యంలో ప్రస్తుతానికి దగ్గుమందు వాడొద్దంటూ కూడా కేంద్రం హెచ్చరికలు జారీ చేసింది. వరలక్ష్మి. రైట్ శ్రీకాంత్, థ్యాంక్ యూ.